이도 저도 마땅치 않은 저녁. 철 잃은 낙엽 하나 슬며시 곁에 내린다. 그냥 있어 볼 길밖에 없는 내 곁에 저도 말 없이 그냥 있는다. 고맙다. 실은 이런 것이 고마운 일이다. 정말 그럴 때가 있을 겁니다. 어딜 가나 벽이고 무인도이고 혼자라는 생각이 들 때가 있을 겁니다. 누가 괜찮니? 라고 말을 걸어도 금세 울음이 터질 것 같은 노엽고 외로운 때가 있을 겁니다. 내 신발 옆에 벗어놓았던 작은 신발들, 내 편지 봉투에 적은 수신인들의 이름, 내 귀에다 대고 속삭이던 말소리들은 지금 모두 다 어디 있는가? 아니 정말 그런 것들이 있기라도 했었는가? 그런 때에는 연필 한 자루 잘 깎아 글을 씁니다. 사소한 것들에 대하여. 어제보다 조금 더 자란 손톱에 대하여. 문득 발견한 묵은 흉터에 대하여. 떨어진 단추에 대하여. 빗방울에 대하여. 정말 그럴 때가 있을 겁니다. 어디 가나 벽이고 무인도이고 혼자라는 생각이 들 때가 있을 겁니다. 라일락이나 은행나무보다 높은 곳에 살지 않겠다. 초저녁 별빛보다 많은 등을 켜지 않겠다. 여행용 트렁크는 나의 서재. 지구 끝까지 들고 가겠다. 썩은 치아 같은 실망. 오후에는 꼭 치과에 가겠다. 밤하늘에 노랗게 불 켜진 보름달을 신호등으로 알고 급히 횡단보도를 건넜으되 다치지 않았다. 생각하면 티끌 같은 월요일에 생각할수록 티끌 같은 금요일까지 창틀 먼지에 다치거나 내 어금니에 혀 물린 날 더 많았으되 함부로 상처받지 않겠다. 목차들 재미없어도 크게 서운해하지 않겠다. 너무 재미있어도 고단하다. 잦은 서운함도 고단하다. 한계를 알지만 제 발목보다 가는 담벼락 위를 걷는 갈색의 고양이처럼 비관 없는 애정의 습관도 길러보겠다. 사람이 온다는 건 실은 어마어마한 일이다. 그는 그의 과거와 현재와 그리고 그의 미래와 함께 오기 때문이다. 한 사람의 일생이 오기 때문이다. 부서지기 쉬운, 그래서 부서지기도 했을 마음이 오는 것이다. 그 갈피를 아마
바람은 더듬어 볼 수 있을 마음. 내 마음이 그런 바람을 흉내낸다면 필경 환대가 될 것이다. 보도블럭 틈에 핀 쓴바귀꽃 한 포기가 나를 멈추게 한다. 어쩌다 서울 하늘을 선회하는 제비 한두 마리가 나를 멈추게 한다. 육교 아래 봄볕에 탄 까만 얼굴로 도라지를 다듬는 할머니의 옆모습이 나를 멈추게 한다. 굽은 허리로 실업자 아들을 배웅하다 돌아서는 어머니의 뒷모습은 나를 멈추게 한다. 나는 언제나 나를 멈추게 하니므로 다시 걷는다. 서른 전 꼭 되짚어 보겠다고 붉은 줄만 긋고 영영 덮어버린 책들에게 사죄한다. 거달고 아는 채 했던 모든 책의 저자에게 사죄한다. 마흔 전 무슨 일로 다투다 속마음으론 내일 모레쯤 화해해야지 작정하고 불어 큰 소리로 옳다고 우기던 일 아프다. 세상에 풀지 못한 응어리가 아프다. 쉰 전 늦게 둔 아이를 내가 키운다고 믿었다. 돌이켜보면 그 어린 게 날 부축하며 온 길이다. 아이가 이 구절을 마음으로 읽을 때쯤이면 난 눈썹 끝 물방울 같은 게 되어 있을 게다. 오늘 아침 쉰이 되었다 라고 2번 소리내어 말해보았다. 서늘한 방에 앉았다가 무릎 한번 탁 치고 빙긋이 혼자 웃었다. 이제부턴 사람을 만나면 좀 무리를 해서라도 따끈한 국밥 한 그릇씩 꼭 대접해야겠다고. 그리고 쓸쓸한 가운데 즐거움이 가느다란 연기처럼 솟아났다. 나는 성공하고자 힘을 구했지만 신은 겸손과 순종을 배우도록 나를 약하게 만드셨습니다. 나는 큰일을 이루고자 건강을 구했지만 신은 더 의미 있는 일을 하도록 나에게 병약한 몸을 주셨습니다. 나는 행복해지고자 부를 구했지만 신은 지혜로운 사람이 되도록 나에게 가난을 주셨습니다. 나는 사람들의 찬사를 받을 수 있는 권력을 구했지만 신은 당신의 존재를 알도록 나에게 연약함을 주셨습니다. 나는 인생을 즐기고자 모든 것을 구했지만 신은 나에게 모든 것에 감사하는 삶을 주셨습니다. 나는 모든 것을 소망했지만 아무것도 얻지 못했습니다. 그럼에도 불구하고 많은 것을 받았습니다. 신은 나라는 아주 작은 존재의 하찮은 기도를 모두 들어주셨습니다.
신이시여, 참으로 고맙습니다. 녀석이 나보다 부잣집 아들이었다는 것도, 학업을 많이 쌓았다는 것도, 돈을 많이 벌었다는 것도, 그 어느 것 하나 부럽지 않았다. 다만 녀석이 내 끝내 좋아한다는 그 말 한마디 전하지 못했던 그녀와 한 쌍이 되었다는 소식이 들려왔을 적, 난 그만 녀석이 참으로 부러워 섭게 울어버렸다. 어떤 것을 알고자 한다면, 정말로 그것을 알려고 한다면 오랫동안 바라보아야 한다. 초록을 보면서 이 숲에서 봄을 보았다 라고 말하는 것은 충분하지 않다. 네가 바라보는 그것이 되어야 한다. 양치식물 잎사귀에 까실한 솜털과 꼬불거리는 검은 줄기가 되어야 하고, 잎사귀들 사이에 작은 고요 속으로 들어갈 수 있어야 한다. 시간을 충분히 들여서 그 잎사귀들에서 흘러나오는 평화로움을 만질 수 있어야 한다. 이 생에 여러 일에 쏠리는 마음을 줄여야 한다는 것은 일상에서 해야 할 일을 아주 단념하라는 뜻이 아닙니다. 삶의 파도에 따라 어느 때는 뛸 듯이 기뻤다, 우울해졌다 하고, 어떤 일에 이득을 보면 좋아서 어쩔 줄 모르다가 꼭 갖고 싶었던 무엇을 얻지 못하면 당장 창밖으로 뛰어내릴 것처럼 속상해하는 본능적인 마음을 조심하라는 뜻입니다. 이 생의 일들에 덜 몰두한다는 것은 삶에서 높은 파도를 만나더라도 넓고 깊은 고요한 마음을 지킨다는 말입니다. 마당의 잡초도 그냥 둔다. 잡초 위에 누운 벌레도 그냥 둔다. 벌레 위에 겹으로 누운 산 능선도 그냥 둔다. 거기 잠시 머물러 무슨 말을 건네고 있는 내 눈길도 그냥 둔다. 즐거운 날 밤에는 한 개도 없더니, 한 개도 없더니, 마음 슬픈 밤에는 하늘 가득 별이다. 수만 개일까, 수십만 개일까. 울고 싶은 밤에는 가슴에도 별이다. 온 세상이 별이다. 풀 여치 한 마리 길을 가는데 내 옷에 앉아 함께 간다. 어디서 날아왔는지, 언제 왔는지, 갑자기 그 파란 날개 숨결을 느끼면서 나는 모든 살아있음의 제자리를 생각했다. 풀려치 앉은 나는 한 포기 풀잎,
내가 플립이라고 생각할 때 그도 온전한 한 마리 풀렸지. 하늘은 맑고 들은 햇살로 물결치는 속 바람 속 나는 나를 잊고 한없이 걸었다. 풀은 점점 작아져서 새가 되고 흐르는 물이 되고 다시 저 뛰노는 아이들이 되어서 비로소 나는 이 세상 속에서의 나를 알았다. 어떤 사랑이어야 하는가를 오늘 알았다.